있지 않아요? 1박 2일에서도? 거의 주가 퀴즈죠. 우와, 그럼 잘하겠다. 아 근데 우리는 그 일반적인 퀴즈가 아니어가지고 다 막 이거 뭐였지? 우리 역사 퀴즈 했었을 때. 사실 이 친구랑 저랑 같이 이렇게 대화를 섞는 건 좀 좋아요. 왜냐면 저희가 1박 2일에서 이제 우리끼리 시험을 봤어요. 스타일이 퀴즈 시험을 봤어요. 네, 시험을 봤어요. 그 상식 시험을. 딘딘 유학파잖아. 네, I'm from Vancouver고 근데 이제 그럼 밴쿠버. 네. 이 얘기만 해요 맨날. 그래서 제가 거기서 전교에서 2등했고. 오. 6명 중에. 네. 근데 전교 1등이 누구야? 1등이 누구야? 1등이 세윤이요. 문세윤이 형. 문세윤. 네. 세윤이 형이 문세윤 여기서 한 문제도 못 맞춰보지 우리 않았어? 와서 한 번도 못 맞추고 아, 그 이후로 공부했대요. 열심히 다 소호하고 갔는데 그치? 세윤이가 1등이야? 아, 세윤이 형이랑 정훈 씨가 1등이 아니고. 정훈이 형 밑바닥. 이 친구는 거의 그러니까 연습생을 오래 해서 난 4위? 상식이 좀 낮아요. 그거랑 몇 등이야? 저 전교 5등 정도? 아, 6명 중에. 너 그 중에서 에이스네 네가. 아, 저는 유학파니까. 어떤 문제들이 나와? 문제 나오면 좋겠다. 이거 하나 드릴까요? 모차르트의 플레임. 볼프강 아마데우스 모차르트. 어우, 되게 똑똑하고. 그거 기본이지. 그러면은 잠깐 뭐 나왔었지 그때? 밭전자 한자로 쓸 줄 아세요? 봤던 맞죠? 아, 누나 해봐요. 누나 모르죠? 이거잖아. 이렇게 이거 십자가 이렇게 네모가 이렇게. 그래. 야, 그게 문제가 나와. 야 대전이 큰 대자에 밭전자잖아. 큰 밭 한 밭. 아, 그래요? 어머 어머. 야, 오늘 오래 걸리겠다. 오늘 열심히 하자. 됐다. 여기는 다 팀이야. 아, 그래요? 우리는 같이 팀으로. 근데 둘 중에는 누가 이길 것 같아? 둘 중에요? 디디는 생각도 안 하는 거야. 얘는 연습생 기간이 길어요. 아니 근데 이거는 그런 문제들이 아니잖아요. 약간 맞아. 센스와 맞아. 어떤 생활력 둘이 한번 이런 그거 거니까. 내기 한번 해. 그래. 얘기할 거? 누가 더 많이 맞추나? 한번 해. 그래. 아, 좋아요. 딱 끝날 때 여기 딱. 끝날 때. 끝날 때. 둘이서. 오케이. 그래. 첫 번째 문제입니다. 나비 씨는 1박 2일에서 범접 불가의 코골이를 자랑하고 있는데요. 코골이는 다른 사람에게도 해를 끼치는 숙면의 적이라고 합니다. 국내 호흡기 내과 전문의에 따르면 하루에 이것을 10번씩만 해도 기도 근력에 도움이 돼 코골이를 줄이는 데 효과적이라고 하는데요. 이것은 무엇일까요? 기도 근력이 뭐야? 기도 우리에게 기도가 있잖아. 숨 쉬는 기도에 식도 말고, 근육이 식도 말고. 근육이 좋아진다고. 아, 나 이거 진짜 필요해. 요즘 코를 너무 골더라고. 야 이걸 10번만 해도 도움이 된대? 정답. 이야. 하품. 좋은 접근이야. 그럴싸하다. 아니면 그 스트레칭을 하는 게 좋잖아. 어디든. 근데 이 기도 근력은 우리가 잘 모르니까 예를 들어 이런 거. 효과다. 좋다. 이런 거. 메롱. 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 메롱 좋다. 메롱. 정답입니다. 정답입니다. 우와. 이거. 야. 뭐야? 얘네 둘이 입번 끝도 못 하잖아. 아, 어떡하지? 아니, 그게 아니라, 문제 수준이 이 정도군요. 아, 이 정도구나. 오케이. 메롱. 오케이. 코골이는 기도의 탄력이 떨어지기 때문에 하는데요. 나이가 들수록 심해진다고 합니다. 이에 전문가들은 총 4단계로 이루어진 메롱 체조를 하면 코골이 예방에 좋다고 합니다. 1단계, 목젖이 보이도록 크게 아 하면서 입을 벌린다. 2단계, 이 하면서 입을 옆으로 가능한 넓게 벌린다. 3단계, 우 하면서 입술을 앞으로 세게 밀어준다. 4단계, 혀를 길게 아래 턱까지 내민다. 이우. 여기가 좀 땡기지 않아? 땡긴다. 안쪽이? 이거 좀 땡긴다. 약간 턱살도 빠진 것 같은 느낌인데. 아이우에네, 아이우에. 아이유의. 아이우에. 좀 많이 해야겠다, 나 진짜. 많이 해야겠다. 나비가 코를 많이 골아? 왜 코를 골아? 저도 잘 모르겠는데 잘 때 많이 걸더라고요. 이거 양압기 안 해? 양압기? 어. 그게 뭐예요? 아, 그 좋은데. 이게 잘 때 산소 기도를 들어오게. 열어주는. 산소를 넣어주는 거. 그렇게 하는 거 있어. 끼는 거예요? 그리고 그거를 이제 양압기를 하면 입을 다물 수밖에 없거든? 그럼 코골이가 자연스럽게. 소리가 없어. 숨쉬기 불편하진 않아요. 아유, 훨씬 숨쉬게 편하게 편해. 해주는 기계거든. 머리도 맑아지고. 여기 너무 똑똑한 분들 그래서 그거 수면 검사 해가지고 남이 수면 다원 검사. 보는 다원이요? 수면 다원 검사 이비인후과나 여기 내과에서 많이 해줘. 보험으로 돼. 이렇게 렌탈 받아. 되게 유명한 병원 원장님. 옛날에는 180만 원에서부터 시작했습니다. 기가 비쌌다고. 지금은 6개월에 10만 원. 6개월에 10만 원. 보험이 적용이 되면. 진짜요? 코를 어느 정도 골아?
그러니까 라비가 처음 촬영할 때 이제 막 얘기 들어보니까 불면증이 되게 심하대요. 그래서 막 잘 못 잔대요. 그래서 아 어떡할까 이러고 있었어요. 촬영 시작하자마자 대화하고 있다가 진짜로 한 20초? 갑자기 있다가 잘 자는구나. 갑자기 이래요. 처음에 연기인 줄 알고 처음에 연기인 줄 알고 아 얘 웃기네 이러고 있는데 갑자기 옆에서 세현이가 그러니까 서라운드. 이 둘이랑 실내 취침을 하면 야외 취침하는 게 나아요. 저는 진짜 애기처럼 이 상태로 그냥 새근새근 그대로 자거든요. 이 둘이랑 자면 진짜 미칠 것 같아요. 세윤이 형이 있어서 되게 다행이에요. 어, 코를 그치. 진짜 크게 골아서. 그치.